当家师太，好像是张氏大娘又来了。是。快把子珍到上房暂避。好。 是。大娘，你们要做什么？ 寻找我家官人沈桂生。 请问师太，这里是什么地方？这里是小奴子珍的云房。 据闻子珍师太才华出众，真想见她一面。 子珍她外出云游，不在庵内。 是啊，大娘，子珍已不在庵里了。 哦。 大娘，大爷找到了。 哦，大娘，你看。3月初3，沈桂生送银100两，当家师太。 啊，大娘，沈大爷他3月初3是来过庵堂，也送过银两，可是以后就没有来过。 是啊，大娘，俺庵里每日天来来往往人，不晓得要有多少嘞。 大娘，方才王定还说，沈家二房三房为了分家之事闹上门来。 知道了。 大爷请夫人速速回府。来过，佛门是清净之地，岂容孽障偷生？ 师父，师父，孩子是无辜的。 留下孽根，必有后患。 师父，此珍虽不可辞，愿意代儿一死，求师父开恩，饶了我儿一命。 当家师太，我救你一命，胜造七级浮屠。 师父。 也罢，佛婆，将这小孩抛到郊外，越远越好。 谢师父。 神啊！ 三师太，不要哭了，辰光不早了。三师太，侬放心，我一定想办法，拿小囡送到沈家。三师太，辰光不早了，小囡放我吧。辰光不早了，小囡放我吧。三师太，辰光不早了。过，亭外满地风雨，还是请进亭内避雨。哦，小生出来就是。真是个灵性。哎，秀才， 哎呀，你是王家师妹？ 你是师兄。 师妹，我一直在找你呀，这几年你到底去了哪里呀？师妹，你。想当初我俩呀同西窗，尔鬓似梦情人，父母在望无尽爱，万物情深心动人。3年前，他突然消失无踪影，我难觅知音心在伤。师妹，今日里凉亭地巧相逢。问师妹，分手3年在何方？ 啊，师兄。3年前，老夫病死，娘与我从此人生新风浪，室中长辈议论多，说我命啊克高堂。送至空门地在何，青灯黄卷度时光。师妹，你今在何处出家？ 东山法华。 东山法华庵。怎会到此？ 啊，我是特来游玩。 当家师太外出云游去了。 哎，还请师妹带路。哎，请。师妹，这是什么寺啊？ 这是放生寺。 哦，这就是放生寺啊。放生寺，放清风，放生寺中鱼儿多，只见那鱼儿对对，水中鱼儿，他们是欢乐自在日子过。 鱼儿在水，欢乐多，它离开烈日就有灾祸。 我看是离开烈日无不可，它投入大海水更多。 他那里话中有意，我也知，出家人心里平静不起波。 我这里话中有意，他不知，皇家有情心事重。 来此已是大雄宝殿，师兄，请。 师妹，请。师妹，这可是白衣大士？ 正是。 那两旁是？ 那是善财与龙女。 哦，师妹，记得我俩当年学画之时，经常吟诗作对。今日我有一上联，你可否一对？ 请师上联。 我就以这白衣大士身边的龙女为题。善女原非龙女，怎可离经叛道？ 师兄想来有学问，他教龙女全知真。可惜不知清规矩，佛门有戒难通行。 师妹，对下联啊。 师兄，你上联以龙女为题，我下联就以这善财为题。秀才不是善财，怎知家里清规？ 对得好，对得巧，对得妙啊！来此一试芦花荡，舞罢芦花能问吉凶祸福。 哦，还请师妹替我问个吉凶。 你今年是18岁。 正是。师妹，你我是同年同岁，难为你还记得。 你是哪只脚先进的？ 问此则甚？ 左脚先进从左算起，右脚先进从右算起。 哎呀，我是哪只脚先进的？哦，哎，我是从右脚先进的。 待我从右面算起。15，10，15，18，就是这尊长眉罗汉。 长眉罗汉，长眉罗汉露笑容，看来定有喜事逢。 长眉罗汉露笑容，算来流年多亨通。 长眉罗汉露笑容，能否待我做媒翁？ 哎，长眉罗汉不是月下老人，他是在笑你。 笑我嘞？ 他笑你用唱读书不用功，罗汉当中寻媒翁。 我看啊，他在笑你。 笑我嘞？ 他笑你不爱花容，爱不用。他笑你上情不上，下情上。不，四妹呀，官身并非轻薄重，日夜忙万宽容，多只为早年爷华情义门，三年来，日夜思念难尽踪。昨日是山林多雨悄相遇，故而我今朝特地来暗中。我求你抛弃乏人披彩裙，我求你丢弃物质盖脂肪，我求你还入归家成少年，我求你与我相爱生死共。一人春来起心空，我心慌意乱难自控。望你多少修心经，一转菩萨心茫中。四妹，你怎么不讲话呀？你。四妹，四妹，四妹。四妹，愚兄告辞了。告辞了。师妹，哎，师妹。欲救师妹不成，反遭老母逆责。临死逼婚成亲，我怎能身不由己进洞房？想到哪里去了。桥上有婴儿啼哭，快去看。是。 老夫人，你看。 哎呀，竟是娇儿也。 大娘，徐老夫人进见。 啊，徐老夫人，多年不见了，请坐。 啊。是啊，自从那年离开故乡，到山东经商，一别多年了。元珍儿，快来见过沈家伯母。 见过沈家伯母。 徐老夫人，晚年得子，真是好福气呀。你叫什么名字啊？ 我叫徐元珍。 今年几岁了？哦，已经9岁了。我看这孩子长得聪明伶俐，真叫人欢喜。元珍，你身上带的这是什么东西啊？ 这是玉蜻蜓，伯母，你看。 哦，真好看。这就奇了。儿来得巧，我正好顺水推舟行进门。许老夫人。大娘。我有一事要冒昧动问。 请讲无妨。 我看这孩子相中欢喜，好似有缘，想收他为继子，你可答应？ 这，哎呀，只怕高攀不上。 客气了，请坐。请问许老夫人，许老大爷过世以后，你们生活可好？ 不瞒大娘，自从外出经商，全靠大娘资助，小本经营，度日温饱。如今我母子，真还是无依无靠呢。 啊，那从今日起，你们母子就同住我家，现在由我来教养，你也可安度晚年，意下如何啊？ 大娘对我全家有恩，承蒙寄爱，自当遵命。元才，快向继母行个大礼。 是，孩儿元才见过继母大人。 许老夫人，起来，起来。来。 在。 带元才少爷到书馆去。 是，来吧。 许老夫人，请坐。许老夫人，你我既是亲家，也有一事要冒昧动问。 请讲。 许老夫人，今年贵庚多少？ 啊，65。 啊，许老大爷是个才士，今年高寿多少？ 哎，他这才士72了。 那元才儿呢？ 9岁呀。 这就是了。有道是老夫老妻难生少子。 这， 再请问，元才身上戴的玉蜻蜓又从何而来？ 这，此话何意？ 实不相瞒，这玉蜻蜓本是我沈家世代传家之宝，由我父贵生带在身旁。9年前，他离家出走。 哦，原来如此。啊，那我就实言相告。元才本不是我亲生儿子，是9年前我在洞桥上拾来的。 那玉蜻蜓呢？ 哦，玉蜻蜓也是在这孩子身上随带之物，还有庐山血书一起抱着。 这庐山血书如今何在？ 哦，这次回乡，庐山血书一起带来了，待我去取来。 好。孙郎啊，孙郎，9年来，我找得你好苦啊。 大娘，你看。本应尚有言语，只是一时猜忌不可。 是啊，是啊，我老夫在师爷言谈之间，就是不懂。 只是见羞礼，似曾相识。哦，莫非是他？ 来。 在。 请报老安，是郑三是他，前来寿堂赴宴。 是。 许老夫人，请坐。夫人进来了，请坐，请坐。进来了，请坐。呀，许老夫人，请坐。请坐。三师太，近来身体可好？ 旧病已深，无法动更。 啊，大娘，安康。我也是旧病已深，无法断更。三师太，你得的是什么病啊？ 心痛病。 我生的也是心痛病，你我正好是同病相怜。 同病相怜。 三师太，我是为丈夫出走，家产难保，心中忧虑。你是佛门之徒，有什么烦事劳你操心？ 我是年轻得病，药干肠破，心中烦闷。 哦，看来，各人自有各人病啊。 自己的病情自知道。 大娘，戏班都已到齐，请大娘点戏开演。 哦，今天三师太是客，就请三师太点吧。 我不懂戏，还是请大娘点吧。 好，这戏班演得最好的是《玉簪记》，沈妙常云房诗案，潘必正琴挑偷诗，可好啊？ 好。 算，就演这戏。 是。大娘吩咐，戏班开演《玉簪记》。是他，依我看呐。表丈，这岂有此理！三师太，你说呢？ 我想，那陈庙长也是年轻无知，跌落情网。 芳兰，这戏不好看，再换一出。 大娘，文戏看过了，再看一出苦戏，你看可好？ 苦戏？好啊。三师太，你喜不喜欢？ 我也爱看苦戏。 好，那就上演李三娘磨房产子。 大娘吩咐，戏班排演《白兔记》，李三娘磨房产子。三师太，你怎么落起眼泪来了？ 哦，这台上的戏演得实在太好，我是看戏动情。 真是想不到，三师太孔门之人，竟会如此动情落泪。三师太，来，请饮上一杯茶，压压你心中的情啊。 今日看戏分明是计，我还需速速回避。啊，大娘，自尊还有事，就此告辞。 且慢，请坐啊。我今日请你看戏，还有事要有求于你。 大娘有何吩咐，只管讲来。 芳兰，请戏班艺人后堂饮酒。各位夫人，请进赴宴。请啊。许老夫人，请留步，请坐啊。 好。芳兰，把元帅公子领来。 是。 三师太，我近日孤寂一子，想请三师太为这孩子卜算流年。 好。 娘，元帅，过来。 孩儿能再见过继母大人。 元贞啊，这是父王至尊三师太，快去见礼呀。 是，见过三师太。 小公子免礼。几岁了？ 我今年9岁了。 啊，9岁了。见公子眉清目秀多俊俏。想起那个不动叫八字头，我若是进来当公子也不敢。三师太，你看这孩子长得可好？长得好，长得好。说来也巧，这孩子长得与我周舍的夫君十分相像。 哎，我看小公子的一双眼睛还有点像三师太呢。 但他步步紧逼设圈套，只准我把路引进，我不信。啊，啊，啊！三师太，你怎么了？你这病来得真快呀，可是你还没见孩子不算呢。这， 启禀大娘，法王二老伯伯请三师太回庵。 哎呀，三师太，我让侬忙来东门王府的物事，庵里侪来等侬，快回去啊！啊，大娘，庵中尚有物事，至尊不能久留，就此告辞。失礼。 现在你玩了一天了，现在该到书房静读，我一会儿就来啊。 是，孩儿遵命。 去啊，来，去，去啊。继母，坐。儿啊，不知你这番赶考前程如何？ 啊，功名富贵何足挂齿，继母恩德，愿在终身当报。 唉，自到沈家，18年来，我是忧心忡忡，为争家产，动辄说不，常常吵上门来。今日又来纠缠。 继母，我不是沈家继子吗？ 你是外姓之子，他们有恃无恐。 哎呀，继母，这便如何是好？ 启禀大娘少爷，外面有包子前来报喜。 儿啊，喜从天降，快去！ 恭喜少爷得中第一名解元。恭喜少爷， 得名得名啊！ 谢大人。金榜题名喜气洋，头名解元好风光，愿在家中心欢畅，从此阖家有康庄。多谢继母养育之恩，栽培之情。愿在我家中办事情，一件大事用心认，梦想起学书之名上为家，要向继母问端详。 元贞，不要太用功了。继母，当心身体。来，吃点点心吧。 啊，多谢继母。 元贞，你有什么事，但说无妨。 啊，继母待我恩重如山，只是我愿在活了18春，生死不明。哎，记得养母徐老夫人曾向我说起血书之事，哎，可否将血书借我一看啊？ 啊，时隔多年，我也不知丢失在何处了。 啊，那继母，血书上面写些什么？ 啊，我不记得了，好像是四句诗，哎，我也看不懂。 继母啊。继母待我似亲生，没齿宝牙永记心。养育之恩终须报，愿再报时无尽人。可叹我18春往事多，到如今不知双亲是何人。我只望血书能解出生谜，找到是生父母亲，还望继母来成全，了却心愿解迷津。我定然侍奉继母到白头，终身养老伴一生。红袖送。那身上仔细推敲，将迷茫。哎呀，哎呀，生死终将其中一，我总是无心无力。血手上的一句为没有错，是一张说的是心生所生迷惘。第二句是心宝贝连是忘，说的是无名之争在暗淡。第三句身在观音花瓣上，第四句花开无根非四方，说的是2月19将我养白门难留。三飘荡。家书知根由，我心情激荡。去年安葬娘亲，仔细寻访。外边敲门是谁？ 是他，是我。哎呀，开门迎客心惊慌，门外合上厉声响。他为何开门又关上？他为何见我心惊慌？ 身浪是18年前早生房，对请问师太吧。 平儿指证。 啊！外边敲门是谁？ 师太，是我。哎呀，开门迎客心惊慌，门外吓着厉声浪。 他为何开门又关上？他为何见我心惊慌？ 声浪是18年前赵胜芳，定是我烟花错上心迷茫。请。 啊，请问师太吧。 平儿指证。 啊，你就是指证？师太。 请问贾元公贵姓？ 啊，我叫徐元斋。 你就是元斋？公子，今日光临有何贵干？ 我特来进香。 读书之人进香，应去文昌宫。 这，啊，我不是为求功名，而是为了却心愿。 了却心愿？ 嗯，了却心愿。 既如此，请随平儿前往佛殿进香。 哦，请。请问师太，这叫什么寺？ 这是放生寺。 哦，这就是放生寺啊。放生寺，梵清宫，放生寺中鱼儿多，只见那千条鱼儿，水中游，有一条孤单小鱼，遭鱼母。 满寺鱼儿这么多，怎分鱼儿和鱼母？ 是他何不用佛法，让他们团圆不受苦。 鱼儿不比人有灵，佛法虽大无奈何。 我这里话中有意他不知，枉假有情心似素。 他那里话中有意做你，看来定是有缘故。 师太请。 贾元公请。 拾起松子又一颗，风吹落地独受苦。师太呀，我想将它送回寺，不知那可是他么？ 这松子风吹落地无其数，这松子密密层层长得多。你总有好心代他找，只怕是找不到慈母是那可。 我怜鱼儿找慈母，为何他心中不领悟？ 他怜鱼儿找慈母，分明有意在打动我。贾元公请。 师太请。师太，这佛门菩萨，怎么也会有儿女之情、伤心之事？你看这大鱼死过中间上，为什么看见儿女不招呼？这一边女儿好像在哭泣，手捧银瓶无奈何。那一边男儿好像心不死，脚踏莲花想渡河。究竟是儿女认错亲生母，还是这师姑娘亲装糊涂？ 这本是善财龙女拜观音。 我看是一双儿女求慈母。 哎，这是善财龙女拜观音。 不，是求娘亲。亲。 这是背观音。 是求娘亲，求娘亲。 他几次头上来问我，莫非真是来寻我？难道说，原来就是我的孩儿？不，天下童儿人亦多，不可鲁莽要杀害。抬头望见一盏灯，高高挂起亮晶晶，佛前也有灯火在，为何还要挂此灯？ 此灯名叫琉璃灯，挂在佛前日夜明。前世比过琉璃灯，今世生得好有情。 恨只恨我前世未点琉璃灯，自己娘亲认不清。 说什么自己娘亲认不清？难道说公子不是徐家生？ 原则虽是徐家养，原则不是徐家生。 你何时离开生身母？ 我在产娘胎就离分。 你可知生身之母今何在？ 我只知她是个身旁连氏出家人。 抬头三尺有神灵，解元公你说话要留神。 哎，是她。是她，这就是芦荟吧？ 正是。 听说湖北芦荟能问吉凶，还请师太替我问个吉凶。 请问解元公今年几岁？ 哦，18岁。 18岁？ 哎，18岁。 你是哪只脚先进的？ 问此作甚？ 左脚先进从左算起，右脚先进从右算起。 哎呀，哦，我是右脚先进的。 待我从右面算起。 啊。 15。10、15、18。哎呀，事到这上梅芦花心上涌，花是离离，花是梦。18年前发心动，那生啊，真是情。穷，苦叹我勇往长子难收呀，只落得母子分离难重逢。 师太，你为何啼哭？ 啊，我不曾啼哭，我是在念经啊。 念什么经？ 念卢汉经啊。 原来数卢汉还要念经，为何不数下去了呢？ 啊，解元公，就是这尊长眉卢汉。 长眉卢汉笑盈盈。 是啊，他是在笑你。 笑我什么？ 他笑你云窗读书勤用功，将来能做状元公。 他笑我云窗读书勤用功，生成红楼梦龙。他笑我为何不去将母寻，母子为何不相逢？长眉卢汉，你若真的有灵性，菩萨应该善心肠。告诉我，何人是我亲生母？该到何处去寻踪？告诉我，玉蜻蜓本是谁留下？血书印上何内容？告诉我，为么有错他是谁？如今宝贝他在哪座庵堂中？ 听他一阵好比霹雳晴空。看来是我的儿来到庵中。他今年正是18岁，貌与僧郎一般同，血书字句已交通，今日里母子重逢。待我上前将儿认。不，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 不可啊！我本佛门修行人，出家怎能恋红尘？今天我若将儿认，一场大祸受家灵，一生名誉败光尽，一场风波平地生。一张状纸到官厅，一道金铃封门，一顿乱棍将我关，一人百姓多议论，一群顽童在后跟，一个个吱吱哇哇说不停，千人骂来万人恨。师太，你怎么走了？ 时辰不早，贫尼要念经做功课去了。 哎，师太，师太慢走。 上梅楼，上梅楼。娘亲女儿一厢情，为什么寄相认了又不认？人都说母子连心似骨肉，为什么我娘待我冷似冰？为什么我千方百计来求恳，他铁石人儿不动心？为什么我满腔热情还无情？为什么啊，他将我当作陌路人？愿在世句句言语相刚正。使得我哑口无言。他慢走。 一封休书交儿郎，愿在他闭门佩枪在书房，闻听他去发华安，我将在其后看断肠，看断肠。 我们为官真是天容我也。 是他，是他，哦，是他，你看。 玉清的啊。 哎，是他！哎，是他！开门啊，开门！ 难道她不是我娘亲？啊，不！ 他听到休书心又惊，双目眼带玉蜻蜓。他既知相认又不认，分明来信上殷勤。看起来是个定是我娘亲。我定要闯进门去问个究竟，说个分明，将心换心已经动情，今日母子两相认。 孙啊！ 只闻房内传哭声，愿再且在门外听。他二人好似有冤情，我追根究底看分明。 散了，散了，父啊！儿心碎，我若人儿不义，你过庵堂私生子，人儿要毁害一生，生了我就天就人有何用？求你替我把主意定。听到娘亲诉心声，方知母爱难自称。说什么人儿要毁害一生，儿与娘共生共死共命运。 开门！师太，开门！师太，你快开门，我还有话要说。 病人身体不适，难以奉陪，请家院公见谅。 娘子还要拜佛啊，请师太行个方便。 病人久病复发，请家院公回去吧。 既然如此，娘子告辞了。 娘子，我的孩儿啊！ 娘，我在这里。啊，娘，娘。娘，你就认了孩儿吧。娘，娘。 我是尼姑，这是庵堂，你不要胡言乱语，扰乱法门。 娘。啊。 这画上之人是何人？ 他是，他是，他是人。 是人，他是哪一尊？ 他是，他是一尊无名人。 依我看，他不是仙，不是人，他是我无声。 他不是沈桂生，他不是沈桂生。 天下多少姓沈人，我何曾说他是沈桂生？他自己连说两三声，看起来沈桂生真是我父亲。18年来，苦相得。禀告继母，急来庵堂迎你。 啊，你的继母就是沈家大娘？ 正是。自从养母许老夫人去世以后，我就和继母常年相伴，她待我如同亲生。 提起了沈家大娘，心潮翻滚，她对我心有怨，心有恨。沈郎为她一片情，害得她独守空房18春，因我未嫁她怎相容？这怨怨恨恨永难平啊！ 娘子。娘。 你继母她心有苦，心有恨。 我是为天天照亮为她心。 你继母叫你不要装成人， 我会对她多孝顺。 你继母此生孤苦无所依， 我要为她张门庭。 元珍啊，你何苦庵堂再认母啊？ 继母生母都是我园林里的好娘亲。青天，几多悲欢，几多情，世间恩怨终须结，相逢明朝一家人，相逢明朝一家人。月半圆，情字真，几多悲欢，几多情，人间真情古来有，代代相传于青天，于青天，于青天。哦，娘，待我回家禀告继母，即来庵堂迎你。啊，你的继母就是沈家大娘？正是。自从养母徐老夫人去世以后，我就和继母常年相伴，她待我如同亲生。提起了沈家大娘，心潮翻滚，她对我心有怨，心有恨。才的言语，我都听到了。大娘，这正是他，宋郎他今在何处？ 这，说来话长。自从那天他雨夜受惊，师兄，你病成这样，尚在庵内，无法行医，还是早些回家，医病要紧。 是了，连累你了。 一切都是为了我。 你应该知道我的心。 师门。师门。玉蜻蜓伴儿回家。 师兄。死了，死了。 三师太，你轻一点，当心拨人家听见了。 沈老太，死不能立碑，只剩我苦苦承受。谁救我？ 少爷，老太爷来了。 明诚，你母亲何在？ 外祖父，母亲身体不适，正在房中安睡。 哦，快去唤她出来。女儿她18年来，苦相等，到如今只见画像。不见人。闹得身家不安宁，财亏徒手是之真。女儿，原在之事已经传遍城内城外，沈家二房三房又要打上门来争夺家产。哎， 我早已料到了，我特请爹爹过来，先祭奠沈老，再为原在儿复兴归宗。 好，事不宜迟，今日就办。 啊，外祖父、继母，那我即刻到庵堂，迎回我生身母亲。 哎，迎她出城。 恭敬。见父亲，让我国中复兴啊。 是啊，爹爹，我已答应元帅，这次正是他进府啊。 好，元帅，你即刻前往法华庵，对你生身母亲言讲，就说等你国中复兴后，即刻接她进府。 等我国中复兴后？ 哎，也就差这一两日嘛，啊。 好，那我这就去了。 嘿，女儿，你好糊涂耶！ 爹爹。 嘿，来呀，来，备轿。 是。 爹爹，你往哪里去啊？ 嘿，法华庵中去质问，将他放进官厅。 啊，爹爹，不可啊！子珍她犯有什么罪呀？ 子珍她犯有三条大罪，死有余辜。 爹爹，你言重了。 子珍她身为佛门之徒，竟敢勾引良家子弟，其罪已也。子珍她不放沈桂生回家，害他死在庵堂，其罪二也。子珍她既害其夫，又抛其子，藏匿隐瞒，其罪三也。 抛子是春梅，子珍她是有夫之。 哎呀，你呀，哎，你怎不体谅为父一片苦心啊？哼，留下子珍，后患无穷。 不，爹爹呀，今日僧郎临危在此，你万不可鲁莽行事，坏了沈家的名声啊！ 哎呀，你脸色苍白，还是回房歇歇去吧。哎，去吧，啊。 谢爹爹。哦，贾娘公，你到此地来做啥啦？ 请问子珍师太在哪里？ 哦，伊辣辣大雄宝殿做佛事，请贾娘公等一歇，我去叫伊来。 多谢老佛婆。 来人！ 在。老爷。 娘！娘，外祖父继母命我特来告诉你，待我复兴国中后，即来迎你进府。 迎我进府？ 是啊。 你继母和外祖父都同意了呀？ 嗯。娘，18年来，你为我受尽千般苦，到如今，我怎能让你再多受苦啊？ 18年了，18 年。娘，娘。 哎，当心隔墙有耳。哦。改日再叙。你快走吧。 改日来迎你进府。 待我送你出门。 也许就是明天。对。 我送你出去，快走吧。 哎。哎呀，娘，当心啊！娘，如此孩儿告辞了。 路上小心。 明日就来接你进府。 走吧。 哎。 慢。 娘亲何事？ 啊，天气多变，冷暖起居，还需自己当心。 娘，等你进府以后，我替你吩咐就是了。那么是那棍棒之人，莫非出了什么事？ 没有啊。 我们几个对付一个尼姑，不成问题。 你说什么？ 元贞，你因何发怒？ 继母，我正要问你呀，你命我祭奠亡夫迎娘亲，为什么暗藏杀机岂甘心？ 元贞休要怒其声，暗藏杀机我告知情。 家庭门口是棍棒，气势汹汹对何人？ 我真心诚意待至真，怎会如此来接近？ 这种种迹象，怎叫杀爹爹，你不哭啊！ 哎，女儿，贤者年幼无知，女儿你应懂人世情，为报沈家好门第，为报元宅立大业，你可不能心慈手软啊！ 爹爹，你万万不能啊！ 我已备好了酒宴，只等他上门。 爹爹，你万不可丧尽天良啊！ 哎， 不可啊，外祖母。万望外祖心冷定，孙儿代娘来求情。当年沈家遭变故，事出无奈有隐情。娘亲她抛子受苦18春，到如今你得偿人处且饶人。愿再结义将他迎。儿愿外祖父，驾临还需纪灵人，望求宽容我娘亲。相逢一笑恩在面，心为上灵人见谁？ 呸！你枉得诗书受聪明，竟为父子来求情。 世间再无母子情，上天不要痛的心。 你是安堂送了礼，难道只是罢不成？ 我生死定决定，此事不能不对娘亲。 我已劝你不了的，此仇不报气难平。 娘亲不能分，又不能何必生？外祖父，你们不应娘亲临门，愿在离家出门林，天涯海角在娘营，穷死饿死永不分。爹爹啊！你们，我这都是为了你们。爹爹，女儿。 女儿在。 外孙儿，不是我不容他，是王法不能争，佛法不能移，家法不能容啊！天地悠悠，生死茫茫，难道就容不下我一个娘亲吗？娘！愿在，我的儿。母亲，娘。大娘膝下多个灵，你要对她尽孝心。临别回来写书信，告我儿千不要，万不要，千万不要认娘亲。我愿在他方去隐居，从此绝绝世间人，你再无处寻娘亲。娘。